స్టార్ట్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సన్నీ పింకీ వ్లాగ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? నేనైతే చాలా చాలా బాగున్నాను ఫ్రెండ్స్. మీరు కూడా బాగుండాలని కోరుకుంటున్నా. ఇలా వీడియో ఏంటంటే నిన్న చూశారు కదా ఫ్రెండ్స్, చకనాల వీడియో పెట్టాను. ఎట్లా బయట చేయడం, బయట మొత్తం బయటనే ఉంది. మా వంట రూమ్ బయట ఉంది ఫ్రెండ్స్. తడకలు కట్టి అడ్జస్ట్ చేస్తున్నాం ఇప్పుడైతే. ఇప్పుడు ఏంటంటే కొత్త ఇల్లు కడతాను ఫ్రెండ్స్. మా అత్తమ్మ వాళ్ళు కట్టిపిస్తారు. ఆ కొత్త ఇల్లు కంప్లీట్ కాలేదు, ఇంకా ఇన్కంప్లీట్ వర్క్ నడుస్తుంది. వెళ్ళి చూద్దాం ఫ్రెండ్స్. ఇప్పుడైతే 4 రూమ్లు ఇల్లు ఉంది. కాకపోతే మాది ఉమ్మడి కుటుంబం ఫ్రెండ్స్. వీళ్ళు 3 అన్నదమ్ములు. మా బావగారిది పెళ్ళి అయిపోయింది, వాళ్ళకు 3 పిల్లలు. నెక్స్ట్ మాకు ఒక పాప ఉంది ఫ్రెండ్స్. ఇల్లు కట్టిన తర్వాత మరిదిది పెళ్లి చేద్దామని ఇంట్లో అనుకుంటున్నారు. అందుకే ఇల్లు కడతారు ఫ్రెండ్స్. చూద్దాం మరి ఇల్లు ఎక్కడ దాకా కంప్లీట్ అయిందో. ఇగో ఇదేనబ్బా మా కొత్త ఇల్లు. చూడండి, దాదాపుగా కంప్లీట్ అయినట్టే. ప్లాస్టింగ్ ఉన్నదిగా, వైరింగ్ గీరింగ్ చేసిండ్రు నిన్ననే. పైన వర్క్ నడుస్తుంది. పైకి వెళ్దాం. ఫస్ట్ అయితే లోపలికి వెళ్ళి చూద్దాం ఫ్రెండ్స్. చూద్దామా? చూడండి, ప్లాస్టింగ్ అయిన తర్వాత మొత్తం ఇక డిజైన్లు తీస్తారు. ఇప్పుడైతే ఏం లేదు. ఇది మా వంట రూమ్ ఇక్కడ ఉంటుంది ఫ్రెండ్స్. ఇక సరే, ముందైతే పైకి వెళ్దాం ఫ్రెండ్స్. పైన వర్క్ నడుస్తుంది కదా, పైన చూద్దాం. మేస్త్రి వాళ్ళు ఏం పని చేస్తారో చూద్దాం ఫ్రెండ్స్. అడుగుదాం, ఏమన్నా మాట్లాడతారో లేదో మేస్త్రి వాళ్ళు. చూద్దాం మరి. అమ్మా, ఫ్రెండ్స్ ఇట్లా చేస్తాను ఇక వర్క్ అయితే. ఇగో ప్లాస్టింగ్ చేస్తాను. ఇగో ఇతనే మేస్త్రి, పెద్ద మేస్త్రి. ఇక రేపు ఏం పని చేస్తారు మరి? ఇక మేస్త్రి ఎందుకో చూడండి ఫ్రెండ్స్, ఇగో ఇక్కడ సిమెంట్ కలిపేసిండ్రు. ఇగో ఇక్కడ ఒక మేస్త్రి ప్లాస్టింగ్ చేస్తాడు. ఇగో జారిపోతుందంట మొత్తం సిమెంట్. ఇక రేపు ఏం పని చేస్తారు మేస్త్రి మరి? ముఖ్య ఇంకా